กราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้เด้อนะครับ รายการคุยและข่าวออกอากาศทางยูทูบช่องตามติดชีวิตอีสาน โดยกับผมทิดแดงคนไข่ เป็นผู้ดำเนินรายการ ข้อมูลแนวทางตัวเลขที่น่าสนใจ จากหลายสำนักหลายอาจารย์เนาะนะครับ เพิ่นเอื้อเฟื้อแบ่งปันมา พ้อกันคลิปนี้ 15 นาฬิกา 46 นาที บรรยากาศยามแลงของวันที่ 19 มกราคม 2569 สิพาพี่น้องมาตามต่อข้อมูลแนวทางลุงติ่งเชียงคาน ลุงเพิ่นแบ่งปันมาต่องวดพี่น้องครับ งวดนี้เพิ่นมีทีเด็ดมาเลยตั้งแต่ต้นงวดนะครับ ทีเด็ดนั้นสิเป็นอิหยังกะติดตามนำกันเด้อพี่น้องเด้อ ทั้งข้อมูลภาพและข้อมูลเสียงที่พี่น้องสิได้รับชมรับฟังในคลิปนี้ เป็นการทำนายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังพี่น้องผมนะครับ ทิดแดงคุยกับลุงเพิ่นตั้งแต่มื้อคืนนี้ซั่นเด้ สวัสดีปีใหม่ครับลุงครับ เออ สวัสดีปีใหม่ สิเบิดแล้วละ ครับผม แต่ว่าเดือนปีใหม่อยู่ สุขภาพแข็งแรงร่ำรวยครับ โอ้ เลขออกมาแบบนั้น ไข้เลยอะ เป็นไข้ติลุง บ่ มันเมื่อยแบบได้ให้แม่รถ เจ็บตนเจ็บตัวก็บ่ไข้หรอก โอ้ เจ็บคิง โอ้ย ว่า กินน้ำร้อนติครับ กินยาก่อน โอ้ เอา กินซะก่อนเด้อลุง กินซะก่อน เออ ที่กำลังกินยาสองเม็ดนึงลอกกลืนแล้วแหละ เอาเอ้ย คันสองบ่มานะ คันฮับเป็นสี่นะ เฮ็ดจั่งใดก็ฮึกตดฮึกเต็งเลย บ่เฮ็ดไป ครับ ยังบ่เบิ่งเลขออกนะ 878 บ่ แล้วก็ 972 นะ แม่น มันสิหยุด 897 หั่นก็บ่เห็นนะ เอาสองมาแต่ไส คันถ้าสองหั่นบ่มานะ เอาสี่มานะ เอา เห็นจั่งใดก็ฮึก อย่างสวยงามเลยเด้เนาะ โอ้ย ฮึก 794 ฮึก 897 นะ เอา มันสิไปไส ครับ เลขมันมีแต่สองข้อหนึ่งมาหั่น มีแต่เจ็ดกับแปดแม่นบ่ ครับ โอ้ ลุง เลขเก้ากับเลขเจ็ด หลักสิบนะ เจ็ดนั่นบ่ สามศูนย์ บ่มีศูนย์หนึ่ง มันเป็นตัวรอง เอา โอ้ ครับ เก้านี่เต็มบ่ถึงสามศูนย์ เออ ไปก็สิว่า 97 9 นำมันนั่นนะ ครับ มันฮึกเบิดเด้เนี่ย เลขรางวัลหกตัวนะ เอา ลุงติ้งนะ บ่ฮึกแต่สองตัวเดียวเฮาเนาะ ห้าตัวนี่ลุงติ้งให้ฮึกอยู่ในรางวัลหกตัวมันเบิดเด้หั่นนะ เลขเจ็ด เลขแปด เลขเก้าหั่นนะ แม่นครับ มีเบิดเด้ ครับ ผู้อื่นตัวหนึ่งก็บ่มีเด้ ห้ามานะหั่นนะ มันมีเลขสองมาแกมซื่อๆ ตัวติ สองมาซื่อๆ เอา คันห้าสี่มานั่น โอ้ย จักหัว โอ้ย แล้วอีกอย่าง เบิดคันสี่มา เออ คือเบิดคันห้าสี่มา ครับ เฮ้อ เกือบฮึกรางวัลที่หนึ่งเบิดซุโตคุณสำเร็จนะ ครับ เลี้ยงบ่ฮึกซื่อๆ แล้วอย่างหนึ่งมันผิด ยังผิดให้อภัยบ่ได้นะ เลขเสลี่ยงนะ เอา มันผิดทั้งงวดเนี้ย โอ้ มันผิดแล้วบ่ หลุดแล้วบ่ เออ มันหลุดงวดนี้อะ โอ้ งวด 72 เนี่ย คันซั้นค่อยบ่ผิด เสลี่ยงหลุดซ้ำพอ เออ มัน 95 ตักตรงๆ เลย เอา ครับ เออ 94 บ่แม่น มันเป็นงวดเดียวนี้ งวดนี้ 95 มันนี้ 95 ไปใส่บ่ได้ มันต้อง 395 หรือว่า 595 มันมีแค่นั้น ครับ ตัวกันๆ เท่านั้น หลักร้อย มีสามกับห้านี่บ่ เอ้า มันมีสองตัวเท่านี้เด้ สองตัว คัน 95 นี่มันใส่ได้เท่านี้สินะ มัน 795 สมองเก่า แล้วคัน 995 นี่ มันก็บ่เป็นว่า คันห้ามนี่มันเคยห้ามอยู่ แต่ว่าเบิ้ลนี่มันบ่ค่อยมีนะ 995 นี่ติ บ่เป็นตาคือดอกติ เออ นอกจากปีนี้ 69 นี่เด้อ ก็มันนะเนี่ย ปีกายเนี่ย บ่จักลาวจักหยัง ว่าสิสิ้นปีเขาได้มีแต่หกก็เอา 68 นะ แต่ว่าปีนี้ ความปีนี้ สองสามสี่งวดย้อนหลังนี่ เลข เลขออกบนล่างตัวเดียวกันสามสี่งวดเลยเด้ลุง แปลกมากเลย บ่ว่าลาวบ่ว่าไทย งวดหนึ่งหั้นนี่ก็ นั่นเด้ หยัง 2 ติ หยัง สองบนสองล่าง งวดก่อนพุ้นก็ 5 ติ จังซี่นะครับ เอ๊ะ คือเป็นจังซี่ซั่นเด้ สี่ห้างวดละ 5 นี่มาดุขนาดนี้ ครับ หลัก 10 หลักหน่วย หลัก 10 อยู่ส่ำนั้นเอา ครับ แล้วฮู้นี้มันมาตกอีกเนี่ย เลขลาวก็ตก 5 คือเก่าอะ เอา ลาวน่ะ ลาวก็ 94 95 คือเก่า ไทยนี่แฮงโตเดียวนี่ซ้ำ เพราะว่า 5 นี่มีโตเดียวหนึ่งมันเนี่ย หลัก 10 อะ ส่วน 9 โตเดียวมันเนี่ย 9 กับ 0 นะ หลัก 10 สองตัว อะ คันถ้ามันยังดื้อยังด้านอยู่ก็ 0 เท่านั้น แต่ว่ามันตกบุ้งบ่ดีแล้ว 30 กว่างวดมันก็ยังบ่ฮิตอยู่ เพิ่นไป โอ้ ลุงก็เลยบ่เอา 0 บ่ มัน 30 กว่างวดแล้ว คันที่ว่ามันสิออกก็แล้วแต่มันซะ เพิ่นไป โอ้ แต่ว่ารองจาก 9 นี่คือ 0 แม่นบ่ มันมีสองตัวเท่านี้ คันพี่น้องเพิ่นสิกันนำอีกก็กัน 05 เนาะซั่นเนาะ คันถ้าเพิ่นเบิก เพิ่นมักก็ได้ เพราะว่ามันมีสองตัวเท่าหั้น 9 กับ 0 แต่ลุงติ้งบ่เอา 0 สินะ มันออก 06 แล้วนะ ครับ ลุงติ้งก็เลยเลือกเอา 9 06 แล้วก็มา 72 ข้ามงวดเดียวหนึ่ง พอสิมาบ่สินะ โอ้ เฮาก็เว้าให้พี่น้องเพิ่นฟังเนาะว่ามันมีหลัก 10 มี 0 อีกตัวหนึ่งเนาะลุงเนาะ ฮู้แล้วนี่ก็ 9 กับ 0 ฮู้แล้วนี่ก็ได้ ก็ได้ 9 กับ 7 บ่แม่น 9 กับ 0 ครับ แล้ว 7 นั่น 20 20 แล้วมันมี 7 นะ แล้ว 9 นี่มันเต็มเบิดสินะ แล้ว 9 กับ 0 นี่มันเต็มเบิด แล้วนี่ลุงติ้งตัดได้ เพราะมันออก 06 แล้วเด้นะ ครับ 9 กับ 0 เด่น รอง 7 งวดแล้วเนี่ย หลัก 10 นะ ครับ แล้วมันนี่ออก 06 ไป ลุงติ้งเลยตัดทิ้มไปเลยว่าเอา 7 ให้มามั่วๆ อยู่ในหมู่ เพราะว่ามันมี 20 นี้นะ ครับ งวดนี้ 9 กับ 0 งวดเนี้ย แต่ว่าลุงเอา 0 เนาะ ลุงเอา 9 เนาะ ลุงเอา 9 เพราะว่า 0 บ่เอา เพราะว่ามันข้ามงวดเดียวหนึ่ง มันสิมาบ่สินะ มันเพิ่งออกไป นอกจากว่ามันสิดื้อด้านอีหลี มันจังสิมาอีก แล้วก็นอกหมู่นั้นมันบ่มีปัญหาว่าเฮ้ยไป ครับ คือตัวบ่ดี ตัวบ่ดีเบิด เหลือ 9 ตัวเดียวเนี่ย ก็ลุงติ้งสิ 95 ตัวเดียวอะ โอ้ คัดแล้ว คัดกรองแล้วแม่นบ่ลุงนี่ เบิดแล้ว มีคนนี้เนาะ แบบนี้เนาะ ปีนี้เอาเบิ่งเด้อ บ่มีเป็นเจ็ดตัวแปดตัว คันถ้าเจ็ดตัวแปดตัวนี่มันสิบ่ฮิตเลย โอ้ ครับ สูตรเนี้ย มันไปดำบึดดำงวดนี่เนาะ มันลงกระตอกระตอตอตอเลยสูตรนี้นะ ครับ คือจังซ่างวดที่ผ่านมานี่ ลุงก็แบ่งปันมา มันเป็นแบบคาดบ่ถึงนี่แม่นลุงว่านี่แม่ หั่นนะ คาดบ่ถึงหั่นนะ อันรองมันนะ คันคาดบ่ถึงนี่ คิดว่ามันสิบ่ออกมุงนี้นะ มันมาสุดนั้นหั่น มันมีแบบนั้น อันนี้มันบ่มีมุงนั้นนะ เอา โอ้ ครับ คือมันบ่มี มันก็ต้องบ่เกิด แล้วก็บ่ส่ง บ่ต้องเอาสินะ โอ้ คันถ้ามันมี มันต้องไปหั่น ครับ งวดนั้นมันไปหั่นนี่ เพราะว่า 81 83 8 หยัง 11 มานั้น ลุงติ้งบอกว่าให้เอาหิ้มไปเลยสินะ ก็ลุงติ้งส่งไปอัน 00 06 กับ 60 แล้ว 66 หั่นนะ ครับ มันต้องออกตัวนี้สินะ ครับ ก็จังว่ามื้อนั้นผมเอาลงชุมชนตั้งแต่วันที่ 31 ครับ วันที่ 31 วันที่ 1 วันที่ 2 พี่น้องเพิ่นก็เห็นหลายอยู่ ปะโธ่ อัน โอ้ย มันติดงานลุง โอ้ย เสียดายคักเลย หลายงวดแล้ว เอ้า ลุงติ้งก็อย่าเผลอ คันเผลอนี่มันเอาโลดเลขลุงติ้งนะ บัดมามันผันมาแบบตรงๆ เต็มๆ เนาะ บัดคันเข้าแบบนั้นเลย เข้าไป เนี่ย ลุงแปะเบอร์โทรจังซี่ล่ะ คันแม่นพี่น้องผู้ใดเพิ่นนั่น ให้เพิ่นโดยตรงเลยจังซี่นะ ลุงก็จังรับโทรศัพท์เพิ่นแหน่ โอ้ บ่รับบ่ได้ เอา ครับ คันเพิ่นโทรไปก็ได้ บ่ใครปะใครทิ่ม เอาไป งวดนี้คันแม่นมีคืบหน้าจังใดแบบคาดบ่ถึงคือเก่านี่ก็ส่งมาเด้อลุงเด้อ มันต้องมี คันถ้ามัน ส่งมาแน่ บ่ให้ลุงเบิ่งไปเบิ่งมาแล้วก็มาใส่กับความฝันหอมนะ อัน 06 ฝันมันงัวเด้อ เอา โอ้ ครับ ครับ ครับลุง ฝากหยังครับพี่น้องแหน่ลุง เชิญครับ FC งวดเลขเข้า FC ก็ไปหลงเบิ่งบ่ฮึกดีนะ เพิ่นก็ขอโทษแล้ว ขออภัยแล้ว แต่ก็งวดนี้ตอนนี้ไปนั้น แต่ว่าลุงติ้งบ่เบิดเคราะห์คักเทื่อ ถ้าเบิดเดือนกุมภานี้แล้ว ให้ FC ให้ระวังดีๆ อย่า อย่าปะ คันถ้าเผลอแล้ว เลขลุงติ่งนี่จังๆ เลย อย่าเผลออย่าปะวันเถาะ เออ อย่าเผลออย่าปะ เอา เน้นๆ สุด โตสุดท้าย โค้งสุดท้าย ที่ว่าขุดสุดท้ายแล้วมันมีอันคาดบ่ฝันบ่หึงไปหั่นนา ครับ ลุงติ่งก็ให้เน้น 11 กับ 06 แค่สองโตหนึ่งเด้ ครับ เอฟซีคงสิเห็น อย่าเผลอ คันเผลอไปแล้ว สองงวดสามงวดก็บ่เบิ่งบ่ตามบ่หยังนะ บ่ซื้อก็เบิ่งซื่อๆ คันถ้าปะไปแล้วโงมาใหม่ เลขบ่เข้า เลขลุงติ่งนะ ลุงติ่งบอกขอร้องหลายๆ ให้เบิ่งไปซุงวดซุงวด คันแม่นบ่ซื้อก็ต้องไปเบิ่งซื่อๆ ก็ได้ ครับ เออ คันถ้าเฮิ่งๆ ไปมาแล้ว มันเป็นคนใหม่ เลขบ่เข้าเลย เป็นซั่นลัทธิของลุงติ่งอะ ครับ เออ งวดนี้ลุงติ่งฟันให้รถ 95 ตัวเดียวนี่นะ แข็งๆ เลย เออ บ่ต้องเอาหลาย ปี 69 นี่แฮงคัก แบบนี้เนี่ย ปี 68 ซั่น ลุงติ่งตกศีรษะขาด ดวงบ่ดี โอ้ ก็มันสิดาดทุนดาดที ตรงเดบ่ตรงเดนะ มันอดบ่ได้เด้นะ หาหน้าหาหลังอยู่เนาะ เออ วันนี้ปี 69 นี่เป็นของลุงติ่งเบิด ถ้าเอฟซีบ่ได้เงินแสนเงินล้านย้อนนี่ อ้าว มาด่าลุงติ่ง ขี่รถหุ้มมาด่าลุงติ่งโลด คันถ้าบ่ได้เงินแสนเงินล้านย้อนปี 69 เนี่ย ครับ พาพี่พาน้องมีโชคมีลาภเด้อลุงเอ้ย เออ แต่ว่าอย่าปะ คันเผลอแล้วเอาโลด เลขลุงติ่งเนาะ สิบอกให้ ครับ เออ แล้วก็อย่าไลน์มาว่า โอ้ย ลุงติ่งเอ้ย บ่มีเงินใช้หนี้ใช้สิน เขาสิยึดรถยึดบ้านนี่ ห้ามเด็ดขาด บ่ให้ว่าจังซั่นติ บ่ คนเป็นหนี้ที่ให้เฮาไปใช้นี่ มันบ่มีดอก ให้ว่าจังใดลุง โอ้ย บ่มีเงินซื้อกินซื้อยาก ลูกหลานไปลงลอกโรงเรียน ขอก็แบมือขอก็บ่มีอันสิให้ลูกให้หลาน อยากได้เงินไปบุญไปทาน ไปวัดไปวา ก็บ่ให้ว่ากับลุงติ่ง โอ้ ให้ว่าเอาไปให้ลูกให้หลาน เออ เอาไว้ให้ลูกให้หลาน อยากกินหั่นกินนี่ก็บ่ได้กินนำเพิ่น บ่ได้อิ่มบ่ได้เต็ม ให้ว่าจังซี่ เออ ให้ว่าแบบนี้ เฮาไปบุญไปทานซั่น เฮาไปให้ บ่แม่นเฮาอยากได้เลย โอ้ ไปเสียสละ ไปทานมันเถาะ เออ แล้วเฮาสิมาอยากได้หยังซี้ไปทาน มันเป็นไปบ่ได้เอา โอ้ ครับ อันนี้เฮามาขอโชคขอลาภนี่คือเฮาอยากได้เนาะ เออ เฮาอยากได้ เฮายังไปขอ ขูดกกไม้กกตอก เขาเจ็บเขาปวด เขาแฮง ก็ย้อนเฮาอยากได้แม่นบ่ โอ้ เพิ่นจัง ลัทธิลุงติ่งนี่ เขาต้องอยากได้ เพิ่นจังให้ว่าซั่นเถาะ คันเบิ่งแล้ว ไปปะถิ่มไป สามงวดสี่งวด เห็นเขาละโงมา บ่มีหาง อันนี้ก็ได้ โอ้ ครับ ครับ หาหมู่เสียเงินเบิด ที่ดีแท้ก็ไลน์มาหาลุงติ่ง ลุงติ่งว่าจั่งใดงวดเนี้ย บ่มักก็บ่ซื้อ แม่นบ่ ครับ ขอร้องแค่นี้ เอฟซีเด้อ เออ อันอื่นลุงติ่งบ่ว่าหยัง อยากได้ตรงๆ ก็โทรมาตรงๆ เลย เออ เพื่อว่าความมั่นใจนี่ เฮาบ่ได้เว้าได้คุยกันนี่มันก็ดีซี้นะ แต่ออกคลิปนี่ก็ เออ คันถ้าบ่ได้มีความมั่นใจ ก็ เออ ผ่อนๆ เบาๆ ไป เอา ส่ำนี้เด้อ เอฟซีเด้อ ขอบคุณครับลุงครับ สวัสดีครับ เออ โชคดี ครับพี่น้องครับ ลุงติ่งเพิ่นเน้นมาให้ต้นงวดเลยเม็ดเดียว 95 เด้อพี่น้องเด้อ นะครับ สามตัว 395 แล้วก็ชุดกัน 595 พี่น้องครับ ลุงเพิ่นว่าหลัก 10 นั่นมันมี 9 กับ 0 แต่ว่าเพิ่นบ่เอา 0 เพราะว่า 0 มันมาหลัก 10 ระหว่าง 06 งวดก่อนหน้านั้น เพิ่นว่ามันมีสิมาใกล้กันติดกันข้ามงวดปานนั้นดอกติว่าซั่น คันพี่น้องสิกันนี่ให้พี่น้องกัน 05 เด้อ ตามสูตรของลุงติ่งนะครับ เอา ย้ำว่าเป็นการทำนายตัวเลขนะครับ ทายตัวเลขการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง กราบขอบพระคุณพ่อแม่พี่น้องสู่ผู้สู่คนหลายๆ นะครับ เข้ามาอยู่เป็นหมู่ ให้กำลังใจทิดแดงนะครับ ให้กำลังใจซึ่งกันและกัน อยู่นำกันตั้งแต่ต้นจนจบคลิปเนาะ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ